ตมะมิสุยโยคีตุรเซนตองโนขะเหมยตีละกงตมะริกงปิเสงโนมุโดเจซุรอศีอิกะมหาปันติตะโมโกเสียรอพะยาจีตะเปตาตาวกะผิดโดมุโดอริยาหน่วยวินตะมุติตังกาโดติอศีตุเมติกะยุนาเสดามิตรตาบวาลิยะติสสะเตียโหจาซุมะโดมุยะธรรมตนะปะลินโมโด ကြောက်ရွံ့တော်မူလာပြီဖြစ်ပါ၍တရဏဂုံသုံးပါးနှင့်တကွာအင်္ဂါ၈ပါးနှင့်ပြည့်စုံသောတိရတော်မြတ်ကိုခံယူစောင့်တည်ကျင့်သုံးနိုင်ရန်ဩဃာတကတော်ကျိုးဖြင့်ညီညီညာဖြပြယုတိစွာရှိခိုးပူသောကတော်ကြပါစို့ခမညာ ဥဇဝန္တပနာမကုသိုလ်ကံစေတနာတတ္ထပညာဝီရိယတို့ကြောင့်အန္တရကသိမ့်ဘိခသိမ့်ကြောင့်ပြခသိမ့်ရောဂါခသိမ့်ပြပါဒခသိမ့်တို့မှကင်းစင်၍မိမိတို့၏သီလသမာဓိပညာသိက္ခာသုံးရကိုကောင်းစွာဖြည့်ကျင့်နိုင်ကြပြီလျင်အလိုရှိရာတောင့်တအပ်သော ဘောယာမနာယာမသိယာမမွဲယာမကွဲယာဖြစ်တဲ့နိဗ္ဗာန်သို့မရောက်ရောက်အောင်မရရအောင်
Jinjan Jogo Guamya Ato Lue Nainya Di Pisi. Jesús lo siente, ega mahabanita, no puedo ser
ပဋိစ္စသမုပ္ပါဒတရားအရသာများကိုညီညာဖျားဖျားပြည့်စုံပူဇော်ကြောကြပါစို့ခင်ဗျာ
ကျေးဇူးတော်ရှင်များအားလုံးမိမိတို့ခန္ဓာကိုယ်အရိယာပုဂ္ဂလိမြတ်တာစွာထိုင်ပြီးတော့အာယုန်တစ်ပါးစိတ်မသွားစီဘဲနဲ့တရားတော်ကိုနာယူနိုင်ကြပါပြီ။ရှင်ဤသာသနာတော်နှစ်2955ခုနှစ်တော်တယ်လာပြီကျော်6ရက်2018ခုနှစ်ကိုလပိုင်း26ရက်နေ့ညကျေးဇူးတော်ရှင်အေကမဟာပန္တိတဘောဂုတ်ဆရာတော်ဘုရားကြီးဤတရားဌာနဂျပန်နိုင်ငံတိုကျိုမြို့နာဂချောချီအီကီစင်တာဓမ္မပူဇနီယနေရာဌာန၌ဂျပန်နိုင်ငံ၌ထေရဝါဒဗုဒ္ဓဘာသာ သာသနာတော်ပြန်ပွားရေးအတွက်သာသနာပြုတော်မူလျက်တရင်သုံးနေထိုင်တော်မူကြကုန်သောကျူရှုဆရာတော်ဘုရားကြီးများဝါစေတဆရာတော်ထိုင်းယောဆရာတော်နတ်ကိုရာဆရာတော်စုကံမိုးဆရာတော်နှင့်ထေရဝါဒပရိယတ်ကျောင်းဆရာတော်တို့အားအမှုထလျက်ဂျပန်နိုင်ငံရောက်မြန်မာမိသားစုများမှဆင်ရင်ကျင်းပပြုလုပ်အပ်သော ဓမ္မဘုဇနိယအခါကာလတတိယညနိုင်တရားတော်နာကျွဲ့ရောက်လာကြသောယောဂီသူတော်ဇင်းများအားလုံးစိတ်ချမ်းသာခြင်းကိုယ်ဤချမ်းသာခြင်းပြည့်စုံစွာနှင့်ဘုဇင်းတို့ဟောပြောပြသမဲ့သစ္စာတရားများကိုနားလည်နားနိုင်ကြပါစေ။နားရေအတိုင်းလည်းသိကြပါစေ။သိတဲ့အတိုင်းလည်းဒီဘဝဒီခန္ဓာမစွန့်ကြခင် ကိုယ်ဒုက္ခကိုလက်စသိအောင်ကျင့်ကြံကြိုးကိုပွားများအားထုတ်နိုင်ကြပါစီလို့ရှိဟုစွာမေတ္တာပို့တာပေးလိုက်ပါနော်။သစ္စာတရားတော်တို့ကိုဟောကြားရ၌အနန္တကိုအင်းဂျေဇုရှင်များဖြစ်ကြသောမယယရဏတရားယရဏသံဃာယရဏဤယရဏတော်မြတ်သုံးပါးတို့နှင့်တကွအမိဖဆရာသခင်ဂျေဇုရှင်အပေါင်းတို့အား ပူဇော်ဂျေဇုစတ်တော်အဖြစ်၎င်းဘုရားရှင်မြတ်မောင်တို့ယနေ့တရားနာကြွရောက်လာကြသောတန်တရာဤဆွေတော်မျိုးတော်အပေါင်းတို့အားဂျေဇုစတ်တော်အနေနဲ့ဟောကြားတော်မှာဖြစ်ပါလေ။အာလုံးသောသူတော်ကောင်းပေါင်းတို့လည်းမိမိတို့ဤရရှိထားတဲ့ဘဝတန်ဖိုးကလေးကို အကောင်းဆုံးအမောမြတ်ဆုံးအသောချနိုင်အောင်အမြတ်ဆုံးသောဘဝကိုရအောင်ယူကြပါလို့လေးစားစွာနဲ့တိုက်တွန်းနော်။ဟုတ်ပါပါဘုရား။ကဲအဲ့တော့အခုဦးဇင်းကပြောတဲ့နေ့တန်းမှာမိမိတို့ရရှိထားတဲ့အကောင်းဆုံးအမောမြတ်ဆုံးဘဝပြောလိုက်တယ်နော်။ ကိုဘဝတန်ဖိုးဇေနာတရားဝေတိုင်းလို့ထည့်ပြီးပြောလို့ရှိပါတယ်။ကိုတို့ဘဝတန်ဖိုးကိုသိဖို့လိုတယ်နော်။ကဘာပေါ်မှာမြည်သည့်နိုင်ငံနေဘယ်တော့တိုးတက်တဲ့ဆူဆူမြည်သည့်ပုဂ္ဂိုလ်ဘယ်တော့ချမ်းသာတယ်ဆူဆူဒီနေ့ကဘာ နေ့စဉ်စစ်တန်းကြီးတွေလည်းဟာဒီနေ့ကဘသူကအချမ်းသာဆုံးဖြစ်သွားပြီဒီနေ့ကတော့အထက်တက်သွားပြီဒီနေ့ကတော့အောက်ဆင်းသွားပြီဘသူကဘီလီယံပေါင်းဘယ်လောက်ချမ်းသာတာထရီလီယံပေါင်းဘယ်လောက်ချမ်းသာတာဘယ်လိုပဲဆိုဆိုအဲ့ဒီအချမ်းသာဆုံးပုဂ္ဂိုလ်ကြီးတွေဟာယနေ့တော်တော်လို့ရရှိထားတဲ့ဘဝနဲ့နှမ်းရှင်ကြည့်ဘသူဘဝကသာမထင် ဘာသာသာတယ်ဘုရားသာသနာနဲ့တွေ့ဆုံခြင်းဟာမြည်သည့်အရာနဲ့မှနိုင်ရှင်လို့မရတဲ့အမြတ်ဆုံးတကအမြတ်ဆုံးတဲ့ကအမြတ်ဆုံးဘဝပဲ
ตัดติบุตรนะครับเนี่ยเอาซินะนี่มาเน้นๆนี่บ่ตุ๊ดตันเตะก็มณีก็ပြောตะโลเว้ยอังกุฏระนี่เกสักกะนี่บ่อังกุฏโตอนุตริยะเว้ยอนุตริยะตุ๊อนุตริยะสุล่ะเมียซုံးตุ๊อะยานี่กูပြောนะเอ้อล่ะนี่แหละပြောมั้ยပြောยินเนี่ยคุณน่ะยึดจักได้ปัดจักได้ออกเปลี่ยนขันษามาตาปุเปลี่ยนงานนี่ซะพี่တော့ธรรมคันธานี่กูเลยเอ้แท้ပြောตามั้ยตินี่เอ้อดุลีณะลงเส้นท่านมาแล้วเลยสรุปที่มาอุเซนุ ဒီတုတ်ကျိုးဆရာတော်တို့ကနေပြီးတော့တရားဘာလို့သာသနာပြုဆရာတော်တွေကအပြီးဒီမှာသင်တန်းနေပါလေလုတ်ပြီးနေပါလေဒါပေမဲ့ကြည့်ရတဲ့တော့ဂျပန်နိုင်ငံရောက်ဗုဒ္ဓဘာသာဝင်တွေဟာဘာသာတရားနဲ့ပတ်သက်ပြီးတော့အတော်အားနေနေတာကိုကျွန်တော်မြင်ရလုံလာပရိယာအားတရားအားဘာလို့မြင်ရသလဲကြည့်တော့တရားတော်နဲ့ပတ်သက်ပြီးပြောဆိုကြတာ အလေးနဲ့ထားတာအမတန်နေအဲ့တော့ကြည့်ပြီးတော့ဥစဉ်အတနာတယ်အော်ဒုက္ခအမတန်တိုးတက်တဲ့ကြီးပွားတဲ့ချမ်းသာတဲ့တိုင်းပြည်ကြီးတစ်ခုလို့သူတို့ရောက်နေတာမှန်နေဒါပေမဲ့သူတို့အမြတ်ဆုံးသောအရာနဲ့အလန်းကွာကွာလာကြတယ်တို့ကတော့ဘယ်နိုင်ငံသွားနေလို့ပြောပြောဘယ်နိုင်ငံနေဘယ်လောက်တိုးတက်တယ်ပြောပြောဥသုမင်္ဂလာသွားဆိုသွားနေဘာလို့ဆိုတော့ဘုရားတရားသံဃာမကြားရတဲ့အရာငါတို့မနေနိုင် ဒါတို့ဆန္ဒပြောတယ်အဲ့တော့ဒီမှာလည်းအားလုံးတို့ကြုံမှုမှာတော့ထိုက်တန်တယ်လို့ဘုရားဝေယဝဆသမဝေယဝဆသံဃဝေယဝဆပြုပြီးနေကြတဲ့ပုဂ္ဂိုလ်တွေရှိပါတယ်ဒါပေမဲ့ဥစဉ်လေးလာကြည့်တယ်လို့တော့ဘာသာတရားနဲ့ပတ်သက်နိုင်ရင်အယူအဆလေးတွေခပ်ပေါ့ပေါ့ထားကြတာများတွေ့ရတို့အလုပ်တော့ဘာမှအရေးကြီးဘူးပေါ့လေနော်အဲ့တော့ရှိစီတတ်နိုင်တယ်လို့ဥစဉ်ကပံ့ပိုးပေးခဲ့ခြင်းနဲ့ဂျ
ရှင်းလားအဲ့ဒါလည်းဘုရားတစုပဲရှင်းနော်ဒါလေးဗုဒ္ဓရာတို့မောက်ကလန်တို့တော်မကြောက်ကျွန်တော်ဒီလိုပြောရင်လည်းစာသမားပေးသမားတွေဝေပေါင်းပါဥတ္တရိဗုဒ္ဓရာအရှင်တရိဗုဒ္ဓရာနဲ့အရှင်မောက်ကလန်တို့တော်ကျန်ပါဗျာလေဝေးရလဲရရပုဂ္ဂိုလ်ကြီးတွေလေကောင်းပြီဘုရားပြီးရင်တို့အမြတ်ဆုံးဘူးအဲ့တော့အဲ့အမြတ်ဆုံးပုဂ္ဂိုလ်တွေတော့ဘုရားလို့တထထဲကျန်ပါဗျာဘယ်ကျန်တာတော့ပြောမနေ
ตัวเราตวนานุตตริยาตวนาสุราจานาจิน ¿no? Tawana Buddha ne Buddha yi tibhi tata wakaru hoja do teya gu naya jindhi miyaso kuna ga miyajin ma miyaso naman ni ga jajin miya miyaso ero jare atan ne ma aku ke kisa ne de ao miyazo te albanyi de jara ga amiyaso na teya dan gu jara miyaso တခြားသောအတန်တွေဟာဒေါကမှာအတန်တာယာတဲ့အတန်မျိုးစုံရှိပါဘုရားလက်ထက်ကဆိုရင်ကရဝိတ္တံဂျိုးဂျာတံဘာညာပြောတာတွေမရှိဘူးလားရှိပါပါဘယ်လိုပုဂ္ဂိုလ်ကြီးရဲ့အတန်ကိုကြားကြတရားတန်လောက်တော့မျက်စရာအကြောင်းရှိပါဘာလို့ဆိုတော့ကရဝိတ္တံဂျိုးဂျာတံအမတန်တာယာတဲ့အတန်တွေကြားရင်တာယာတန်ကြားရင်လောဘဖြစ်လောဘဖြစ်ရင်ကုသိုလ်လားအကုသိုလ်အကုသိုလ်ပါ အခုတရားသာကြားတော့တရားသည်လောဘဒေါသမောဟဖြစ်အောင်ဟောထားတဲ့တရားတွေလားလောဘဒေါသမောဟကင်းအောင်ဟောထားတဲ့တရားတွေလောဘဒေါသမောဟကင်းအောင်ဟောထားတဲ့တရားတွေပါဘုရားလောဘဒေါသမောဟကင်းအောင်ဟောမှလည်းတရားကိုခေါ်တယ်တရားလည်းဘုရားရှင်းပြသမိသားအရှင်အနန္ဒဘုရားကိုမေးတယ်တရားဆိုတာဘာလဲဘုရားတရားဆိုတာကလောဘဒေါသမောဟကင်းအောင်ဟောတာတရားဟုတ်ပြီနော် ဘောဘဒေါသမောဟတိုးပွားကြောင်းဟောရင်တရားဟောဖို့ဘူးအဲ့ဒါမတရားဖြစ်သွားတယ်ရှင်းလားရှင်းပါတယ်တဘောပေါ့နော်အရေးကြီးတယ်တရားဟောဓမ္မဂတိကလည်းအရေးကြီးတယ်တရားနာတဲ့ပုဂ္ဂိုလ်တွေလည်းအရေးကြီးတယ်တရားဟောဓမ္မဂတိကလည်းတရားနာပိဋကတ်ကိုလောဘအပြစ်ဒေါသအပြစ်မောဟအပြစ်မြင်အောင်ပြပြီးတော့လောဘဒေါသမောဟကင်းအောင်ဟောနိုင်မှဓမ္မဂတိကဖြစ်တယ်ဟုတ်ကဲ့နော် နာတဲ့ပုဂ္ဂိုလ်ကလည်းတရားယူနေတာပဲနာရင်းနဲ့လောဘဖြစ်တယ်နာရင်းနဲ့မောဟဖြစ်တယ်မနာနဲ့အဲ့ဒီတရားပဲမနာပါဘူးတရားဟုတ်ကွာရှင်းလားရှင်းပါပါအေးအဲ့တော့တရားဟိုတရားနဲ့ပတ်သက်လို့တရားသံတွေကြားရတယ်ဆိုတော့တရားသံကြားရင်လူတွေရဲ့စိတ်နှလုံးကကြမ်းတမ်းလာသလားသိပ်ပွေ့လားသိပ်ပွေ့ပါဘူးအင်းတရားသံကြားရင်လူတွေဟာယုတ်ညံ့လာသလားမြင့်မြတ်လားမြင့်မြတ်ပါဘူးယုတ်ညံ့လာဆိုရင်
no, we shine at the young and hola. La, no, la shall. Time me a soon lag up, are you? Paya, me a soa, paya, ni. เอ้าแล้วจะชังผู้ผู้เสียที่หลุดโยคให้น่ะเนี่ยรู้ไม่เสร็จนี่ล่ะผมเนาะตะเฉ็ดใต้ตะเฉ็ดใต้มาอี้จริงยัดสวนพญาเนี่ยสรุปพญาบ่มายุ่งจริงผู้เนาะกูแกจริงแล้วแล้วดิแท้มาเตียหน่ากูล่ะจ้ะชื่อมาป่ะชื่อพญาครับมารู้พญาชื่อยောက်นี่ดิข้ามาเลยวนกระเดไอ้สิกลีวุ้ยทายปั๊กๆๆๆๆๆเนี่ยอาจารย์ครับ ကိုယ်တော်ဘုန်းကြီးမတွေ့ပြကြောင်းမရှင်းကိုစူးညံနေတာဟောဘုရားပေါ်မှာခင်ဗျားတို့ယုံမယုံဆိုတဲ့အဖြစ်ရတယ်ငါတို့ဘုရားပေါ်မှာဘယ်တော့ကြည်တို့စေတုသေးသေးလေးမို့လို့လေပို့ပေါ်မတွေ့ရအိဆန်တော်တာတပကပိစေကမန်တော်ဣတော်စီတော်အိဆန်တော်ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးဒီအလိုရှိကြည်ဖြစ်ရှိတော်တာတပ ตาตะปะกัมปิตาตะปะဆိုဘုံညင်းစိတ်ကလေးရဲ့အထဲမှာတောင်းမှာကပ်ပြီးအတွင်း၌ဘုံညင်းစိတ်ဤအတွင်း၌စေကမန်တော့ဣတော်စီတော်ပရိခေယရှစ်ပါးကိုလွယ်ပြီးတော့တောင်မြောက်လမ်းလျှောက်နိုင်တယ်တဲ့ဘုရားဘုံညင်းစိတ်ထဲမှာဒါပြန်တာအနုမှာဘုံတော်ဒါဝီမှန်းပြီးတော့ရုပ်ထုလေးသေးသေးလေးဆိုမထင်လေးစားမလို့ကငါတို့ရှိပါဘူးသူရှိနေတရားရှိတယ်ဒါဦးစင်းရဲ့ဘယ်နေရာမှာဟောရေဆုံးဘုရားရှင်ကိုပြင် ထိုင်ကြတော့ကိုယ်တိုင်ထိုင်ကြတော့ပြတယ်ခင်ဗျားတို့တရားဟောမဲ့ပုဂ္ဂိုလ်ကဘုရားကိုအရင်ကြတော့သေးတယ်မတည့်ရပြီလို့ရှိတာလို့ပြောတော့ကိုယ်မလောက်ဘူးကြားချမ်းတာထိုင်ကြတော့ပြီမှာပြလိုက်မတက်ငါဘုရားရှိမှတရားဟောနေတာဘုရားတရားကိုဟောနေတာဒီလိုဆရာပါဘုရားရှင်းလားရှင်းပါပြီနောက်ကိုနောက်ကိုယူကြီးသားတွေနိုင်ငံကြီးသားတွေเนาะကျင့်စရာလေးเนาะနောက်ဆရာတော်တွေကြွလာတဲ့ခါကြတော့ ဒီအမူချင်းနေမပြေမှုဆိုရင်ရှေ့ရဘသူခေါ်သွားလဲဆိုရင်ကျုပ်ကတော့ကောင်းကောင်းရှေ့ပွဲတော့ပါလားပါပါဒီလူမပြောသွားဘူးလားဒီကိုတော့အစင်မသွားဘူးလားဒီကိုတော့ဘာမှမပြောမသွားဘူးလားဒေအိုနာမည်ကြီးဘာကြီးတာဟင်သွားပါလားပါပါဆရာမကောင်းတော့ ဒီမှာမကောင်းရင်ဆရာကောင်းဖြစ်တာလေเนาะအဲ့တော့နင်းရည်ဟိုရှမ်းပြည်နဲ့တကူကျုံမှုတယ်ဆရာတော်တပါးရှင်ဖျားတဲ့ဒီနေရာဟာလေသုံးမှသွားသမားဩဃာသတော်ဖြောင်းဆိုတော့အင်းဒါပြည့်တပည့်တော်ကတစ်နှစ်လုံးမှာဒီနှစ်ရက်လာတာလို့ဂျန်တဲ့ရက်ကဘသူနဲ့နေတာလဲ မင်းပြောတာလည်းဟုတ်တယ်ကွာတိုင်းမဲ့ငါနာဘသူမှမလားနော်အခန်းဆရာတော်ညံ့လို့ပေါ့ဒီလိုပြောရအောင်တိုင်းမဲ့သူတို့ကဘာပြောလဲဆိုတော့အေးဟုတ်တယ်ကွာတိုင်းမဲ့ဒီဟာတွေကဒီရွာနာမြက်မစားသလိုပဲဒုစကားကြတော့နားမထောင်ဘူးမင်းလာအော်ရင်တော့နားထောင်ကောင်းရဲ့ဘုရားဘာသာတက်တည်ပြနော် ကမ္ဘာကြီးကလာကြတယ်ကျောင်းလာပြီဆိုတာနဲ့ကြည့်လိုက်စမ်းဘေးကလူတွေလေ့လာနေတာခင်ဗျားတို့လကားမဟုတ်ဘူးဂျပန်တွေကကြည့်နေတာဟိုဂျပန်နီးစ်တွေကခင်ဗျားတို့တောက်ထောက်ကြည့်နေတာနော်အခုကျောင်းလာလည်းကြည့်နေတာတော်တော်များများလုံးပြူပြီးတော့ထီးရောအလံကြီးရောဘာကြီးလဲဆိုတော့မျိုးလုံးတွေကျောင်းသိသိတာနော်အဲ့တော့ ဒီစင်းလူလေးသေးသေးလေးရှိတာကိုကြီးစံရောက်တာနဲ့ထိုင်ကြတော့လို့ပြီးထိုင်တယ်ငြင်းတာပဲသူတို့ဆရာတော်ရောက်လာတဲ့ချိန်လူတွေကငြင်းပြီးစောင့်နေကြတယ်တဲ့ထိုးပါလားဘာတွေလို့အဲ့ဒီကြမှာစိတ်ဝင်စားတာမဟုတ်ရင်တော့အချိုးပါဦးဒီလူတွေလက်ထားထားပါဆက်တော့ပါပါသာသနာပြုတယ်သာသနာပေါ်တန်ဖိုးထားတယ်ဆိုတာအဲ့ဒါဘုရားပေါ်ယုံကလားယုံပါဘူးဘယ်လိုပြေမယုံနေဟင်ဒါဥဒိတ်က ยีมั่นท่านเจ้าอาจารย์นี่แหละซินดุโกกว่าดาบาผิดเนี่ยญาผิดเนี่ยบ่เวบันเวบันให้เอาเมี้ยนให้พญาเตยตันกายอมเอาอย่างโหดาอุฏฐิตยีมั่นท่าน
ငါတို့ရှိမှာဖျားရှိတယ်ဒီအတိလေးငါတို့ဖျားရှိမှောက်မှာထိုင်နေတာအိမ်တိုင်းအိမ်တိုင်းမှာဖျားလေးရအောင်ပြင်ပြီးကိုယ်ကနာကျူးလားရှိပါရဲ့ရှိတော့ငါတို့ကဘသူနဲ့အတူနေတာဖျားနဲ့အတူနေတာဖျားမျက်မှောက်မှာနေတာငါတို့ကဖျားနဲ့မတော်တဲ့တရားနဲ့မတော်တဲ့တန်ခါနဲ့မတော်တဲ့စကားပြောလို့မတင်တော့ พญามาเจ็ดดิอลุดิลุดิมาตื่นตอดิโลนี้ตริตันวีก็เนี่ยจิตต้องไหนเอาลูกไอ้มาพญาเป็ดท่าน่ะอย่าไอ้หลุมมามะนี่ไหนพญากูเป็ดท่าเนี่ยใช่ล่ะกุตุเมียอูล่ะครับยามาเลยยาออกนี่มายาออกนี่ไม่ยาครับยาออกนี่ไม่ยาครับแต่ปิสุละกันเปล่าเลยเปล่าพอกูเนาะครับตะบอบอกล่ะ พญาศีลชี้ตั้วพี่แล้วเพ้วันถ่ายใหญ่ดิบ่งนี่อาจีนเอาอ้าวพ่อพญาศีลอ้อมกับเพ้วันอะยอมวันฮะพ่อนี่ล่ะเนี่ยไม่ชี้รู้แหละอาชีพพญาก็เป็ดเล่นอืมบ่ว่าล่ะครับอ้าวอจีสงก็ล่ะสรว่าพญากูยกจีอาจีอ่ะชี้สงลัดสรเอ้อยောက်ดาไปสรแล้วพญาศีลตื่อได้ถ่ายกระโดดกู้ตัวยาเปียบ่ลัดยาตั้วเปียพี่หึ มามานะอุ้งไหนจ้ะเล็ดเสียเปียถิ่มมาหมู่ก้องหญึกอู้ก้องหญึกอยู่ชิโคไล่ชิ้นหาบิบิยะมามานะอัตตะดิขวาชะกระโดดาผิดแต่ด้วยยุ่งหยั่นซ้อสิทธิ์ดิกูเผ่ไล่ดาผิดจ้ะผิดเลียบ่ว่ามาเม็ดต้ออมูมาดาผิดอ่ะครับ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 
ကိုကိုမွေးအောင်ကြိုင်အောင်ဆိုတော့ဒါကာမဂုဏ်ကိုခံစားတာသူများကာမဂုဏ်ခံစားအောင်လုပ်တာတချို့ကပြောသေးတယ်ကိုအတွက်ဟုတ်ပါဘူးများတယ်သူများတွေအတွက်ပါတယ်တပြီးတော့နန်းနာသူများစီနန်းမှာစိုးလို့ဘာဟုတ်သူများမွေးအောင်လုပ်တာလေအဲ့ဒါရာကတိုးအောင်လုပ်တာဘောပေါ့တာဟုတ်ပါဘူးအေးအဲ့တော့ခြေပန်းသေးလားဟာနော်ထိရင်ကုသိုလ်ရတယ်မထိရင်ကြီးမားတဲ့အဖြစ်တော့မဖြစ်ဘူးဆိုတာကသူများတဲ့တတ်တယ်လို့သူ့ဥစ္စာခိုးတယ်လို့သူများသားမြတ်စော်ကန်တယ်လို့မှုသားပြောတယ်လို့တည်တည်တဲ့တောက်တယ်လို့အပြည့်ကြီးတော့မဟုတ်ဘူးရှင်းလားမှန်ပါဗျာဘောပေါ်သလားမှန်ပါဗျာခုဘောသထဆိုတာအထူးဆောင်ထင်းအပ်တဲ့သီလကိုပြောတယ်အဲ့တော့ညစာစားခြင်း၄လုံးညစာစားခြင်းကာကုန်တိမုတ်ခြင်းနန္တာလိမ့်ချန်ခြင်းနဲ့အတူနောက်ကဥစ္စာတရားနာမဟာတရားနာမြင်သောနေရာမြတ်သောနေရာဒါကိုဥပ္ပဆောင်တဲ့လူကဂ
ไอ้ท่านเนี่ยเอ้ยมันอยู่อย่างมานะที่สิเดียวเดียวอาจารย์เนี่ยโจกันได้อะไรวะมานะโอชุ่นในระดับตัวอายุเนี่ยเดือดมานะโกและไก่จุ่นเดือดตัวอายุยุ่งเดือดโกมานะเทยุ่งยันตอนเดียมาชี้ลูกเดียวทำไปเดียวเดียวไม่สองคนแล้วถ้าว่าอายุว่าโคไซมาประกันสิได้คุ้มอ่ะก็ลองไอ้ตัวประกันสังกษาเชื่อนะ เออถ้าไม่ต้องโทษเลยเช่นเนี่ยมาไม่มาลีดูไม่ได้เงินลาบีเราไปดูไม่มาเข็นพิษดูโอ้ไม่ได้ตัวบ้าเลยเอ้ยกูมาเต้นเลยที่ไหนมาทำยันหนาเนี่ยตัวบ้าละมันจะพามาดีบุหรี่เรามาบุหรี่เอ้ยมันไม่รู้แค่ไหนเนี่ยนี่จะรู้ดีเราบุหรี่เนี่ยดีมากเช่นอะไรเอ้ยอะไรจะบอกเนาะ ยังไงต่างกันพยายามตั้งกันกูพิสูจน์เราช่วยยาเจียนเลยมีอาสูพิสูจน์เราช่วยกูยาบุกคนรวยแต่ละก็มีอะไรมันจะใช่สุดอ่ะน่าสนใจเพียงเนี่ยพยายามจะไปตาตาวกันเราอีกคงเจสุกอพันบังเอาไม่ยาเจียนดีเลยนี่สิเชิงนะมันเล่นนะพยายามกูพยายามกูตั้งกันกูเอาไม่อายุ อะไรจะรู้เรื่องบาลีตัวนี้ยาวเรื่องเจ้าเดือดรู้ว่าโอ้คริสเตียนเป็นยังไงนี่สิเป็นยังไงนี่ในระเบิดใจไทยเนาะระเบิดเลยจะพัดดาวดอมเองตัวตัวสุดดาวเนี่ยพยายามจะเขียนคงจีสุดดาวจะไปต่อทำไมลิซาร์ดอมเองสุดเลยสุดเลยสุดเลยดาวยาซาเนี่ยนะสุดเลยดาวเนาะเนาะพยายามจะเขียนจีสุดดาวจะโอ้ตัวรู้ดูดิฮะตัวรู้ยงจีท่าเลยพยายามจะเขียนผม ยี่เลี้ยงก็เท่าเดิมซะจีซูคงยาวเนี่ยเอาไม่ได้ดูพูดอะไรมาตั้งดีทำไมซาไรพยายามตั้งยาวกันนะตั้งยาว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 ตั
โอ้ยแต่ถึงงั้นวนเนี่ยเบ้โหถ้าพี่แล้วตะมะระอยู่ไข่ไม่สู้สู้รุ่นน่ะก็เนาะเจซุก็เปลี่ยนอ๋อเปลี่ยนไม่ได้ล่ะลูลูจริงลูกระดงลงท่าน่ะงาซุบ่ารู้กระดงกระดงลงน่ะกระดงติงงั้นบ่ท่าได้งากระดงล่ะติงงั้นบ่ดาบ่าแลอธิบดีมันไม่ติเบ้ตุ้มเป็นกระดงเอ๊ะมีบ่รู้บ่รู้กระดงบ่จีซุฤทธิ์โหบ่าล่ะกูโกไดวุฒิมาแค่มาติดอ๋อมาไอ้โหมากระดงพี่น่ะนาไล่ฉิกูรอเจ๋งๆกระดงตุ้ยได้กระดงกูแท้
Shinla? Shinla. Tapa bawa dala. Bawa. Jadi luba, kudu ya mian. Hey, Malika mimi yalo luba le. Ada di da dana so. Luba yang bersih dema. Ma barang masih kong luba kanya biwani sabi kong. Kuro kanya biwani dong bina bok. No. Tapa bawa dala. Kami, elo, sisi. Piyadiyan tangaya gong jesu ku. Apanpa awmai naik bole. Luba. เออตัวเจ็บปานรู้รอบเผ่าเลยเนี่ยอมาโลไม่เผ่านะสู้โกไล่เจ็บปานรู้รอบเผ่าออกรู้เลยอ่ะเออจริงป่ะพญาเนี่ยพญาตาวกอ่ะเนี่ยกูผู้เหมียวอ่ะจริงฮะเนี่ยเมียสอผู้เหมียวอ่ะจริงแล้วมันเนี่ยเล่นล่ะไปสอเนี่ยเมียสู้เยอะนะตะกูอายุไล่เนี่ยน่ะติปิไปสอเนี่ยพญาสิงชื่อท่านกระโดดไล่อุดมเนี่ยยินชาอูดาละจาเนี่ยไม่ชื่อกูเนาะนะโมตัสสะภะคะวะโตอะระโตธัมมะตัมมุตัสสะต้องเจ็บอยู่ปิโพธันตระนะ เกษามิธรรมันตระนังเกษามิอังยันตระนังเกษามิกุเรนก็รอได้พุทโธมีตระนังอัญญานาทิพุทธันตระนังเกษามิพุทธังปุเสมิบาพะยาจิโลก็รอพุทโธมีตระนังอัญญามนาทิพะยามาตะบากุโกยามชีพุทธันตระนังเกษามิเมษวาพะยาโกโกบาอิพุทธังปุเสมิพะยาโกปูโซบาอิเช่น เนี่ยน่ะตะบี้ดาเนี่ยตัวเราพยาเซ็งกูสิชื่อกูไม่เอาตัวกูจะคาได้ไอ้เนี่ยน่ะตะเด็ดเนี่ยเนี่ยเล็ดเสียไปทิ้งมากูน่ะพุ่แท้เจ๋เลยพี่รอกระโดดฉายเนาะกูดิได้ถ่ายยินตริยายกูดิได้กระโดดอ่ะดูว่าเราเปล่ามั้ยใช่ล่ะใช่ป่ะตริยายตัวตะคาตริยาเราพยาอีพยากูดิแต่ไม่ติดอุปอคาตริยาตริลีทาพี่กูดิแต่เนี่ยเราอ๋อเนาะกูดิไอ้เนี่ยซ่อฉายดาโกนั่นกูต้องคันน่ะ โอเคละเสร็จแล้วเนาะพญาดาริจะลงจนไข่นะฮะอันนั้นเนี่ยจะละอะไรจะพวกกูรีซอบีเฉชิงยีลองมาลองเนี่ยตะคันเลี้ยจ่าเราเลยบ้งสุดลองชาตะคันเลี้ยจ่าเราตรียะอ๋อจะลองนั้นสอนนี่เลยปิสิดิเบยถั่วตัวเราโอ้ไปเถอะอ๋ออาตุบะขันธ์นี้ถ้าอย่างพญาก็บอกเราโอ้อลนเสร็จสุบไปอ่ะบาล่ะตีตัวเราอ๋อนะพูดเลยเปลี่ยนพี่ โอ้เราเมตระนาอิญญาณทิโกรันตระนังกิสามิโพธังปุเสมิธัมโมเมตระนาอิญญาณทิธัมมันตระนังกิสามิธัมมันปุเสมิตังโกเมตระนาอิญญาณทิตังกันตระนังกิสามิตังกันปุเสมิบาเมียเอ็งได้อะไรกันชินอะเพมังปวานิบุลูอะทัตถะปวานิจิภิเมียซ้องดออยรณาริยะออยู่นี่นะ อยู่รู้ยามะยะยามะยะบ่แค่พูดเนาะครับผมรู้สิฮะนี่ပြောจินน่ะลุเสียได้ผู้บ่มาปีได้เลยเกเสียกูเสียได้อะหมายอีขึ้นนี่เนาะอะกูจะมางเรียนลุเด้เนาะตะบ้าบ่นี่ดิลุขึ้นเด้อ๋อดูดิทุกข์ยกตรงนี้อุเสนนี่อลุชินซุสันนาบาเลยสอญมาปิปิปิธาริโอ่เปาะจินชื่ออูรอตะพี้พี่บ่นี่ดิลุเวซี้ยงตัวมาบ่พระบาตาวะนี่อาลุ ไตปิตะกุทุกข์ยောက်เลยลูกจ้าให้ดันเนี่ยเฉ็ดเฉ็ดสุเวยอ่ะจ้ะพี่รอบุรุษเมตตานัยญาณทิพย์โพธันตนังกิสามิธรรมบุรุษภูเสมิฮล่ะดาลิปูโซมิตรตาทุกข์เลยยกพี่รออาลุตัตตวะริเบี้ยงกิญญาภาสิเสยเสยกิญญาภาสิโกเสยกิญญาภาสิจ่ายောက်เสยจ่ายောက်ละตจ่ายောက်เมียผิดต่อเบทุกข์อันตรายมากินเวลบอย่างจ่าภาสิไหวพี่รอมิตรตาปูยายอลุอยากมาสิอะกูรอเบมังกะเลลุจ่าไปได้ตีเปลี่ยนไปบาลุจ่ามานะมะตี เชื่อนะตัวพวกเราบาดาลีลุกเสียเลยไงเมียมานายงานนี้อ่ะดิตะเกเรากระเป๋าล้วนชุบไปมิตรดัดดิล้วนชุบนี่แหละตะนรกงตุ้มมาเนี่ยแก่ติ่นนี่แหละไต่ผีเผี่ยกูรอตัวหาดูตองแก่ได้เมื่อแก่ไหนน่ะอัญญะซ้องนี่จ้องล่ะอัญญะซ้องมาฉิดูล่ะอัญญะซ้องไม่ฉิดูครับเอ๊ะอัญญะซ้องนี่ฉิเนี่ยตันเนี่ยยะออกไม่อยู่ท่านแท้ตั้งซ่านี่ผิดอ่ะ เอาตันซ่านี่ผิดโพลูเกบาอูดีลูกูบาอูลงเนี่ยใช่ป่ะใช่ครับตบอบ่าวล่ะอเมียซ้องเยรณาไม่ใช่บาวูโซได้ไตบีนี่อ่ะแท้กะยောက်พี่แล้วลากูเนี่ยดีตระนะกง 3 ว่าใช่อเมียซ้องเยรณานี่ใช่ได้ไตบีอยู่ลาเกเนี่ย
ลงชาไล่ได้ลงชาไล่ได้มาเพิ่นน่ะพอเปลี่ยนได้เตียดีโยคขันธ์นาจีอ่ะพอเปลี่ยนได้ตะคันธ์ซะเจเออเสร็จดีนะเนี่ยลงกูบ่พ่นเจอะน่ะเวทนากูเค้าเรียกว่าเวทนาจิบๆใช่ป่ะบ่กูตนายเปล่าน่ะไปสรุปตาโหไปเลยชื่อเลยดีเวเลยชื่อเลยไม่ผีดาลุๆบาลุๆเนี่ยตัวเองก็ละว่าตรุเปล่าล่ะลุๆบาลุๆเนี่ย ခန္ဓာရတဲ့သဘောရှိပြီရှိပါပါဘုရားအောက်ပြန်ခန္ဓာသဘောမှတ်တာဟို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 ခုခင်ဗျားတို့မှတ်တတ်တဲ့တရားရှိပြီရှိပါပါဘုရားအခုတို့ကြည့်ဒီနေ့ပြောရတယ်မြတ်ဆုံးတရားဘာလဲချက်ဩအခုမှတ်မိတယ်အဲဒီလိုလေးဆိုဟုတ်တယ်တစ်ချက်ချင်းပြောသားဆိုတော့မသိတော့ဟမ်မှတ်တတ်တဲ့သဘောရှိပြီရှိတယ်အဲ့တော့မှတ်တင်ကြလိမ့်မယ်မနေ့ကဘာလို့မလုပ်ပါလိမ့်ဩဒါသင်ချက်ခံ ရင်းရမှာစဉ်းစားရပါတယ်မနေ့လေးမလုပ်လို့ပါလိမ့်တင်ညာရှင်းတယ်နော်မှတ်တတ်တဲ့တင်ညာရှိမရှိရှိပါတယ်သင်္ခါရခန္ဓာသင်္ခါရဆိုတာစေတနာထိုင်ခြင်းနဲ့ထခြင်းနဲ့သွားခြင်းနဲ့လာခြင်းနဲ့ပြောခြင်းနဲ့ဆိုခြင်းနဲ့ပါလေတိုက်တွန်းတာစေတနာကလေးတွေနှုတ်မှာပဲအဲ့ဒါစေတနာကလေးတွေတို့ဘာတွေလုပ်ပေးမှာပဲစေတနာရှိမရှိခင်ဗျားတို့အဲ့ဒါခန္ဓာတပါးတရားတစ်လုံးဒါကြောင့်တစ်လုံးချင်းယူ
ยาดล่ะยาสิ้นซาสิ้นซาเค้าเนี่ยรู้สิ้นซาได้อ๋อเปล่าล่ะครับเนี่ยโอ้ปีเกเรดีมะล่ะแกเนาะโกละใบ3เนี่ย4เนี่ยมายังกูมาไรจันที่น้องเปล่าไว้หลบหลบอยู่แล้วอุเนี่ยอุฤดิฉะเปลี่ยนแล้วปฏิญาณผิดมั้ยอุฤดิที่ฉะเนาะเอาสรแล้วกูซวยท่าล่ะหมดอุฤดิทะเชียซวยอ่ะซวยท่าได้อุฤดิ ไอ้ดูดิชิชะเปียนแล้วตัวหาญีญาคงญาเปียวจาซูจาลุจาไก่ญาปี้อุเซนสีเนี่ยสารีตะพั่วเว่ยยောက်ตะใหญ่ล่ะชောက်ตัวอ่ะชောက်จี้เปียวฉันเมตตาสินเสียแล้วแห่งบ่าวตัวมึงล่ะจี้ลงเปียตนาดิผิดกูไอ้เปียตนาดิพี่โหลชาล่ะบ่าวนี่บ่ามาบ่ครับสรุปอ่ะบ่าวนี่โหลกว่าเนี่ยเปียวตะแกเปียวได้เฉยๆแล้วลงอ่ะกูเนี่ยดูเปียวยี้สรุปนำลงตาตายาเลยเมีย อันนั้นเราต้องการจะได้เมียนี่ก็เปลี่ยนเลยยีเนี่ยสู้เด็ดเปลี่ยนลงเมียเราตรุจีซุตินเนี่ยหรือเปลี่ยนเนี่ยอะไรเฉยๆผิดตัวแกชื่อไอ้กุยถั่วหลอดติพักกระเน่เสร็จเปลี่ยนลงเมียเราไม่ได้จ้ะอันมันเปลี่ยนอู้ส่วนเนาะสู้เมียน่ะผู้ตั้งเลยไอ้มันจีซุตินสึกาเปลี่ยนน่ะบ่าวเปลี่ยนน่ะนี่สู้ตรุอุบรีเนี่ยปะทะกันเนี่ยตะเฉิงนูอ่ะอุบรีส่วนสาอุจีอุบรีเนี่ยสู้ผิดจ้ะกูไม่ใส่ อากูตัวรู้พัดจ้ะเปลี่ยนหลานเปลี่ยวจ้ะเนี่ยญิ้นจ้ะกูเสียเปลี่ยวไล่จ้ะตัวรู้ฉิบิเปลี่ยวเนี่ยเมนูพัดดัดล่ะบีเนาะงวยบันดัดล่ะบีซั้นสิดดัดล่ะบีญิ้นข่มดัดล่ะบีเตียนปะเย่ล่ะบีดิสึกเกลีนี่รู้จินน่ะใช่ป่ะครับใช่ป่ะโกไดงวยบันเนี่ยโกไดอติเตียจาเล่รู้จินน่ะเมนูอารมณ์ตะบ้องไม่ตูรู้ดิอุบรีตะกูเป่ฉะไล่ดิ อารมณ์ตะบ้อเพียงฮอดอีอุบรีกูอติปุไล่ดีงาโลจินาดาตรุบอกเลยจมโหผู้นี้อ่ะไอ้หลูล่ะไม่ติบ่าวดิมาเยียนผิดญิ้มมาอาจารย์อย่าตะคู่เนี่ยปัดตะบิญิ้มมาปกโกเนี่ยปัดตะบิไม่ญิ้มมาดีแท้มามาตะบ้อไม่ถูกอกงวายญิ้มจ่ามาไม่เปลี่ยนถั่วตองไปคงไปถั่วตองตะเงินเนี่ยตะเงินเนี่ยไม่สวยอ่ะไม่สวยลบบอกไก่ไปลบบอกไก่ดีอเส้นยောက်ออกตีนญิ้มนี่ดิอเส้นไม่ยောက်ไม่ชินเลยจรุไม่รู้บาตาน่ะโหต้ายปี่รอ
พญาอัฏฐะ3,000 กว่าชื่อเด้ตรพอกบกอเปียงเนี่ยดูจีเนี่ยดูเนี่ยแลล้วนแลอยู่ไล่ย่อบาสาอุทุบบาสาอุเป้มาต้องอ่ะ 900 กว่าชื่อ 1,000 กว่าเบยเอาเนี่ยมันไม่ดีไกลเอ้อกบกจีนี่ลุกจ้ะสรุปพญาเตยตางานะนี่พี่รออลนยุ่งเนี่ยไอ้ลุกดิเออนี่น่ะอเมียซุ้งเนี่ยตรไกลเส้นน่ะ แต่ว่าโบราณว่าเราลีลาเนี่ยจำนี่ก็ปกติเอาပြောได้เลยสึกาติดมาไม่รู้ญาติมาพี่นันทุกข์หมดเลยครับพระภิกษุก็ไกลติดพญาไกลเตยไกลตางาไกลมิบาไกลเสียตมะไกลติดนี่ล่ะไม่รู้ได้พี่อ่ะยรณามะทุ่งมาเนี่ยอนันโนนานะ 5 บ่บ่ป่ะเอ้อคุณน่ะบอกตัวบ่พญาชื่อเด้พญาชื่อนี่แหละชื่อนี่แต่เนี่ยชื่อมาลุกขึ้นลุกเปล่าจังสิบอกสู้จังสู้จังสอพญาโหดตะตะแม่สอกาพี่น้องเป็ดทาพี่แล้วตัวรู้ง่าเป็ดทาพี่แล้วตัวเทียนลุกบ่รู้เทียนมาเยอะกูไม่เปล่าลุกเปล่าได้ยังเยอะมาตัวบ่ป่ะเอ้อเอ้อล่ะพญาเตย่าไกลสรเตย่าธรรมตระนังกิสสามิตาลุกนี่ล่ะเล่นย่ามาแล้วไม่จอกกูโค้มาแล้วไม่จอกกูตุ๊มยาตามิยะสอกามาแล้วไม่จอกกู คุกเกมยาสวยเปญมาดากูผิดโลโกเรียกะนี่จีบิลิฟวินทูเกเตอร์เนาะโหๆปุ้งนี่ดิโหตะเนี่ยปรายดามาบอกจ้ะคนนี้ยะตานี่มีถั่วตันเนี่ยล้างอยู่ตัวเลยปุ้งนี้โหปุ้งนี้โหกูโน้ตไตพี่ปุ้งนี้มาพยายามตะเนี่ยดีกรีกูอู้อู้เว้โน้ตโน้ตบ่รู้ไตมาเลยเนี่ยพยายามตะเนี่ยพี่รอเบงกลิ้งขึ้นเนาะเบงกลิ้งขึ้นเนี่ยรอ ပြောတယ်ဟဲ့တက္ကမကြီးမင်းကလေးဆိုရင်ကျွလို့ကြောင်းလက်မခံဘူးဘုန်းကြီးတွေပြည့်တယ်ပြောကြလေးပဲလက်ခံတယ်ကိုလိုလို့လက်မခံလဲပြည့်ထားခဲ့မှာတဲ့လမ်းမဘောပြည့်ထားခဲ့မှာဒါလာလူလို့တော်သေးတယ်ဖက်နဲ့ထုတ်ပြီးပြည့်ထားလို့လိုက်ကောက်ရတယ်အများကြီးပြောချင်တာဒီကျန်တော့ရှက်ကကိုရတော့ဒါသာဂျပန်လိုဘာသာပြိုင်တော့ဘယ်လိုလုပ်ကြမလို့မသိဘူးနော်ဘောပါလားအများကြီးအများကြီးကတက္ကသူတခါပိတ် กลิ้งก่อกลิ้งก่อกูจิ้มป่ะดูเชิญล่ะเชิญล่ะเอ้าล่ะสอบทิ้งหมู่ดิกูเปี่ยวกูอเมียซ้องซ้อเยรนาเยอ้าวมาเยรนาไกลติดพี่တော့เนาะเทียนลุกกูจ้ะโดอမျိုးโดบาตาโดตาตนาตะเลนตะเมียสิเนี่ยมีท้าผ่าท้าไปๆตองยันอยู่ได้สนิทเบงกะเลเนี่ยก็โกบวกกูตําบ่มาท้าเลยยောက်จ้านี่เมียก็เลยยောက်จ้าไม่ผิดท้าเลยอขุ่นเยตมะนี่ผิดกูอขุ่นเยตมะสรว่ายောက်จ้าหมู่เจ้ากลิ้งนี่อุเซนเต็มๆไปน่ะดาว คนเยอะมากสรแล้วยောက်จ้าหมดเจ้าก็เลยอุเซนเต็มๆไปน่ะดาวเจ้าเออดาริมันอยู่ตัดแต่คันจ้ะรออายุซ้องတော့อลุติเนี่ยยุ่งญาณตะเเละยุ่งญาณดาดาริดิเปียตะชู่เย็ดดาริมวยจ้ะโหมาบุงนี่ดิทุกข์กูยောက်เออดิลงมามวยเปียนเนี่ยดิลูกดิทุกข์ยောက်ออกเปียชินน่ะเนาะชินป่ะดาริဖြစ်อ่ะล่ะบ้าจ่องเลยหลุไปโหยซาเปสิยา อติรากะอวิชชาญาณลุตรากะอวิชชาอวิชชาสังขาระลุตรสังขาระปิสสยาวิญญาณวิญญาณน่ะဆိုတာဒါပရိသေတွေဝิญญาณတွေတာအမိသွေးအဖသွေးနဲ့အမိဝါးကောင်းထဲမှာပရိသေတွေဝิญญาณဒါကိုဝิญญาณကစလို့ကံကြောင့်နံယုတ်လို့ပြောတာအဲ့ဒါမှာဘယ်လိုရေးထားလိုက်ကျွန်တော်ပြောတာအဲ့ဒါပြန်ပြောင်းပြန်ပြင်တာသူတို့ဆိုလိုက်ရင်ကျုပ်ကလန့်နံသွား ကံကြောင့်နံယုတ်နံယုတ်ကြောင့်ကံတော့နံကိုရှိကထားဟုတ်လားဒါဆိုတော့ဖောက်ပါပရိသေတွေဝิญญေဆိုတာဝิญญေဆိုတာနံကဥတယ်ဘယ်သူကဥတော့ကံရပြီးရပြီโอเคနော်ယုံနာနဲ့နံယုတ်မှားနေတယ်ကံကြောင့်ပါလေနံယုတ်နံယုတ်ကြောင့်ကံအဖံပံရှိပြော်နေတယ် စိတ်သာရှင်စောဖရာအောင်လောကမှာယုတ်နဲ့နံဘသူကဥလဲနံကဥလဲနံကသိမ့်မြန်တယ်နံကဖြစ်လွယ်ပြန်လွယ်ယုတ်ကနောက်ကြအဲ့တော့ဒီမှာလဲပရိသေတွေဝิญญေဆိုတာဟိုဘက်ကကံကစုတေမနေသေလို့ဒီဘက်ကိုပြစ်ချလိုက်တယ်ပရိသေတွေဝิญญေဆိုတော့ဝิญญေလေးကြီးတတ်တတ်ကူးလာတာမဟုတ်ဘူးအမိသွေးအဖသွေးနှစ်ခုပေါင်းစုံပြီးတော့မှအဲ့ဒီမှာအเจ้าကံတိုက်ဆိုင်တဲ့တရားတော်ကဒီဘက်ကစုတေတာနဲ့ကြုံရင်ဒ
When you love is on it, Mashima now went to net tattoo babala, come as you are. I mean, the party and be all that. Shall I? Sure. Be the party bound night. That one shit day look change. They got me as in here. No, a good colony low may, no, your party low may, Banya shop your pure yam yoga. Baluma me up. Can machine? Yeah. Can she mat that one to cook it? And any can ha. Be the way part we are, be all that. Oh, we don't. And we will, we will, and it doesn't a chin yet to touch it to Yoko, Yambi Yao, Duval, Tukan, and Dura. And a Tukan is the Ukraine to China. And I will, when you look your door, they were to net 2 years, Baba, let's look. Could you want a loan in Johnny or China to get off? When you hit Surana and Nagan Nayo, Kapana, we got to come to you. And I'm also another busy in a busy, a charmer sheep, will you eat? Ola. She jabbed me at the carret, she then down the charm in the tatella. Dodo, a yam chitta that they are to do a yam yard. They got up busy, when you know about Dula. Nayo Naga. But I announced what I did, my messy Nana, the Apusura, and Mibaga, Pira, who? เตยตีซาจินเนี่ยมาใส่เตยเป็ดเตยสิใส่อ่ะเตยที่ซาจินเนี่ยดูว่าซี้ๆชะใส่ฮะเนี่ยเอ๊ะไม่ใช่เนเนจี้ดาเป็ดเนี่ยสิใส่เนี่ยครับเป็ดเนี่ยสิใส่มาครับเป็ดเนี่ยไม่เป็ดเนี่ยดีไม่ดีหมดดีกันละปาละไอ้ไดบี้บ่าเนี่ยท่านมาคิดตานาโกพี่တော့ไอ้เมยี้ตัวนี่มีอ้อซาเนี่ยล่ะนามรูปะเป็ดเสีย ตาลายตะชั่วอเมยเพลียชิเสจอโกเสญญัสิบ่มงเตตุตาตะมีอ่ะ40 50เนี่ยญัสิบ่มงเตเจกะโตมีด้วยบาตัวเนี่ยเมยเพลบ่มงตูแล้วบ่มงเนี่ยบ่กูซิโลเมยเมยอ่ะตีตาตัวเลยสะเบยบ่ผู่ตั้วบ่จูตุเมงกะละอะคู่กูอั่นต้องจ้องบ่ชิโลเจ๊ล่ะตะบ้อบ่กะละอะแล้วสะเบยเนี่ยบ่จะมาจ่ายยี้ไปอ่ะบ่ซุ จาซันนี่ถั่วๆหึแกได้มีบ้าก็ผิดล่ะเจเนเรชั่นเนี่ยสุชูเสียจ้องกูใช่ครับอเมยอ่ะอายุเสิกก่อนตีได้ที่ตัวจะช่องบ่จูตัวนี่เนี่ยยีล่ะเนี่ยตุ้มเองกะรู้จ้ะတော့โอ้หยอกจูหยอกชินน่ะบดุกันได้บดุล่ะโอ้ครับจินน่ะล่ะจินน่ะวิญญาณภิเสยะวิญญาณภิเสยะอะไรน่ะญัสสีทานะ 6 ดอลลาร์6บาทตาตมิสิทธิ์เนี่ยมีบาสิทธิ์ตุล่ะตุล่ะครับอมวยเนี่ยเอาสิทธิ์ตุล่ะแกตุล่ะครับตะบ้อบาล่ะทุกข์กันเนี่ยตุล่ะน่ะนามรูปะเปสิยะตุล่ะครับตะลายนะเปสิยะอาตสุราที่ตุ่ยล่ะญัสสีเนี่ยญัสสีเนี่ยญัสสีอาเสเนี่ยนาเนี่ยจ้าเสียอาตันเนี่ยญัสสีเนี่ยญัสสีอาเสเนี่ยญัสสีเนี่ยญัสสีอา อะไรกันต่อนาเนี่ยลุกมาดิลุกมาเนาะถ้าอธิเมชิลุกပြောတာနောက်จากကိုယ့်အကိုစဉ်းစားအခုဒီမှာမြင်စိတ်ကြားစိတ်နာစိတ်စားစိတ်ရနာကောင်းစိတ်ပြောတာမရှိဘူးလားရှိပါတယ်အဲ့ဒါတရားတစ်လုံးစီးကြည့်ပဲအဲ့ဒီတရားကိုတရားလို့သိရင်မျက်စိအကြောင်းသိလဲနေမှရတယ်ဗျာဒါလေးပြောခြင်းလို့เนาะအနုတ္တိယတရားတရားကိုအချင်းချုပ်ပြောပြီးခင်ဗျားတို့ပြောอ่ะ ကိုရွတ်နေတဲ့ဟာဒီဟာမနဲ့လင်းနိုင်အချိန်အားရတိုင်းကိုယ့်အကိုနှလုံးသွင်းသွင်းရွတ်ဆန်းဉာဏ်ကလေးတစ်ချက်သဘောပေါက်အဲ့ဒီထဲမှာနိဗ္ဗာန်ပါပြီဒါဘောပေါ်မထင်နဲ့เนาะမြင်စိတ်ကြားစိတ်နံစိတ်စားစိတ်ဉာဏ်နာကောင်းစိတ်အပြင်ဧည့်တဲ့ငါးရောင်ဧည့်တဲ့ဆိုတာခဏလာပြီးပြန်တယ်တို့မင်္ဂလာလို့လည်းမနှက်ပြန်ပြအားလုံးတော့ဆက်ခိုင်းပါဧည့်တယ်လေ ดาบีเห็นมีเสกกะเลเล่ผิดไปเห็นอ๋อตัวอเมียนนี่ดาหมดเอ้ยจ้าเสกกะเลเล่จ้าบีเห็นดาเห็นเค้าเรามျက်สีเนี่ยอเมียนพี่แล้วแล้วไม่ถั่วกูหน้าเนี่ยจ้าพี่แล้วไม่ถั่วกูแก่เลยดาမျက်สีเด้อจ้าเดี๋ยวเราเล่สีดีดากูเหรอฮะไม่ถั่วတော့บาพี่โดสกันเราจะเมียนเสียไม่ရှိတော့กูไม่ถั่วดาตะเกยอ่ะเมียนพี่ดาเนี่ย จ้าพี่ดาเนี่ยจ้าพี่ดาเนี่ยจ้าพี่ดาเนี่ยโอเคล่ะอายุนั้นอ่ะดีใจมั้ยไอ้หนูญัสสีเนี่ยอศีเนี่ยไต่ตาหูบ่ครับ
Nane tane tai dau. Phata. Ara phata nau ga. Vinaya. Phata pisya. Vinaya. Asa le tuku sa lai de. Sa pi da ne kaung ma kaung. Khan sa da ni pa da. Misi ne myin lai de myin pi da ne kaung ma kaung. Khan sa che ni pa u da. Eh, ara tan ne cha cha pi da ne khan sa che kle ni. Nau ga lai da. Lai da raw ma phata pisya. Vinaya. Ari vedana la ma su pa risa samu pa ga sat ma vedana pisya. นะสรุปเค้าเนี่ยรู้ซ่าได้ตอดเนี่ยแล้วไม่ก้าวน่ะใจล่ะก้าวน่ะใจครับใช่ครับจี้ได้ชุได้เนี่ยแล้วไม่ล่ะใจล่ะล่ะใจครับเออตาเล้จะอะไรหน้าเราหุ่นตะเวนชูน่ะใจล่ะหน้าค้าน่ะใจนะเว้ยใช่ครับเออสินซ่าชูน่ะค้าน่ะประสักก็ไม่เปล่าเลยบารู้หน้าน่ะค้าหึหน้าชูหรือค้าน่ะรู้ใช่ใช่ไม่ตัวเปล่าน่ะเว้ยชูเออตาเล้กว่าตะเวนชูไล่ตาหึเอาล่ะเนาะ เรามาก้าวเนี่ยอาจารย์ใจละก้าวเนี่ยอาจารย์เอ้าเจ้าบาลีผิดไปก้าวเนี่ยรู้เวทนาปิสยะตนาครับเนาะขันธ์5ปีเองขันธ์5จริงเองเปียบๆขันธ์5ปีเองขันธ์5จริงเอ้าเวทนาปิสยะตนาครับแล้วขันธ์5กูอ่ะตะคาเล่เนี่ยยัดทวาดละไม่ยัดไม่ซ้างก้าวก็บ่เลยซ้ายอ่ะบ่เลยก้าวไล่ตางาต่อๆบ่ต่อจริงนอกตะคาล่ะซ้างอ่ะชินละชินละครับเอาบ่เอาเนาะ สาดาโหอแท้กูโหเลยพี่โหซาบะลาโหพอๆกูนิดแต่ๆวุ่นนี่จะโหกลีเว้ยดาเล่ช่อพี่ไม่อยู่ได้ถ้ามาบ้ามาไม่จ๋าเลิกกับตุสิเว้ยเปียหึโหก้าวน่ะเลยเว้ยโหเฉยซ้าก้าวน่ะเลยเว้ยซ้าเลยเออนอกก็บาล่ะ ตนาไม่หลอกซ้อนเลยจะปั่นยောက်ตนาบ่หลอกซ้อนเลยจะปั่นยောက်ใช่ล่ะใช่ป่ะกูบ่มาเบี้ยนี่เค้าเนี่ยรู้จะปั่นขอล่ะบ่รู้ละเช็ดใช่ตนาเอ้อะล่ะบ่ซี้เดี๋ยวไม่อยากพูดอ่ะไม่อยากพูดอ่ะไม่เจซุเดเนี่ยไม่เจซุเดเนี่ยไม่เอาลงนี่ล่ะนอกก็พูดไปได้หลูเจซุเดเนี่ยตุหลูเนี่ยตุสิมาบ่นี่ตบบาล่ะเอ๊ะยงแกกันเนี่ยล่ะสรเอามานี่ตะเกเรากูคายตาตนาคายน่ะก้าวตะได้ก้าวน่ะนี่รู้จริงลูกแต่
ยะลูกกว่าเตลูกเปลี่ยนขึ้นเนี่ยตะหลาชุบชุบมาเตียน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 มาเ
เออตองน่ะย่ามาล่ะลุกตาอ่ะลุกตาเนาะเสียเจ้าลุกพี่แล้วมาช้านตาขึ้นมาเลยสรุปครับครับพี่ช้านตาเจ้าลุกมาช้านตาครับพี่ช้านตาเจ้าลุกมาช้านตาครับพี่ตะตาเนี่ยเราก็ไม่รู้จะลุกขึ้นน่ะก็เสียเจ้าลุกไล่เสียเจ้าลุกไล่เสียเจ้าลุกไล่อาจารย์ชื่ออาจารย์ชื่ออาจารย์ใหม่อาจารย์ใหม่อาจารย์ผิดจ้ะ จีนะตะจีนะตะครับพี่ยุ่งเหยิงจองลงลูกยุ่งเหยิงจองเหยิงอยู่ยาครับพี่เมื่อรู้ยุ่งเหยิงจริงๆครับยิ้มแย้มจริงๆครับยิ้มแย้มอย่างลั่นจองสิบสิใช่ครับพี่จะเส้นซ้ํามีบ่พี่เนาะครับครับเกดาพี่อารมณ์ยิ้มแย้มจะเสกงตรีครับครับหึครับครับจุ๊กกูไหลบอกนี่ เทออูกูไหลบอกนี่อารมณ์เมี้ยเมี้ยจะเสกงตรีไม่เอาหรอกครับโหเจ็ดติ๊ดโหรอยีสิงใต้ตัวตอกจุ๊กจะไม่เอาหึแกอารมณ์เมี้ยเมี้ยจองเตียบะนะบ้าฮอดาไม่เอาจุ๊กตะโกนี่เว้ยเมี้ยเมี้ยจะเสกงตรีไม่เอาครับไม่เอาครับ ก็ลงมาคุยยาวๆคุณลงมาคุยยาวมันจะเหนียวแล้วจะมาเปลี่ยนกูจะอยู่สิเปลี่ยนไปดิกูนี่กูนี่เอ้ยอารมณ์เมี้ยเมี้ยจะเสกงตรีจุ๊ซาเอ้ยจุ๊ซาอ่ะมันเลยแห่จั่วจุ๊ไม่อยากมาตีดาพอจุ๊ฮ้อลูกเค้าไม่รู้ตีดาอุ๊ซา ไม่อยากพูดอีกตัวเปล่าเลยจ้าเราเสร็จแล้วอีกตัวเลยไม่อยากมาตีดาบ่จุ๊บเข้าท่าเลยฮะแค่รู้สิอามากันเจ็บโดนจริงก็ไม่อยากพูดอีกตัวเลยไม่รู้เลยบ่บอกล่ะบ่รู้กูบ่รู้มันดีกว่าจั่วก็ตีได้ที่มาสู้ไปไล่แกได้ไงอารมณ์ไอ้บ่แม่กูอย่าเอาอาถุไหนจะบาสิสรุปไปเนี่ยสู้เนี่ยพี่ยาสิอ๋อจะไปหยอกไปปิ้นลงสิดิ ย้อมมาจูซาอ้าวจูซาเนี่ยไอ้ล่ะก็มาอะมาเกิดอะไรอารมณ์เมี้ยเมี้ยจะเสกงตรีเนี่ยไม่รู้อ่ะเสซากูเมี้ยซงเตียเลยตะเกร่อตรีเนี่ยยายจูก็ฮ้อเสียหึตรีจะลงชาพี่เปลี่ยนมาบ่เปีย ดูตรีเนี่ยไม่อยากรู้อเมียซ้อมมาด่าดิเฮ้รู้ฉอกเฉ่เค้าไม่รู้ฉ่อฮอดชี้ยังล่ะใช่ครับเราจะตันเนี่ยลงลงดาดิเมียเจ้านี่ป่าดล่ะป่าครับอะมาတော့ซีนเจ้าลงไล่ซีนเจ้าลงไล่ซีนเจ้าลงไล่ลงกระเด้งอ่ะซีนเจ้าลงดาอะเด็กก็ไม่ติลงลงดาโหยษาเป็ดเสียติดครับโหยษาสรอะกองซูเลยไม่ติครับอาจารย์จูไม่ติครับอะม้ามา จีนได้เนาะมาตีดาก็ครับอย่างลุกดาก็ตีดาอะเตกก็ซินเยเจ้าลุกขึ้นน่ะล่ะช้านตาเจ้าลุกแกซินเยเจ้าลุกขึ้นน่ะอะคู่ก็ยะซินเยเจ้าลุกขึ้นน่ะอะคู่อะเตกเนี่ยปิสุบมาเนาะยินเสียไม่ใช่หรอกครับเนี่ยยินเสียไม่ใช่หรอกครับแล้วเราจะกูโดดเข้าย่องนี่ล่ะตีจาเลยแต่เพียงดีทุกข์นี้อะเตกก็ซินเยเจ้าลุกขึ้นน่ะสรุปแล้วตีจาตัวแต่แกยึดตาช้านตาเจ้าลุกขึ้นอยู่กูซินเยเสียเจ้าไม่ใช่หรอกครับแต่เพียงอะคู่ไม่รู
อาจารย์ผิดยินอโจครับอาจารย์ชุบดอกอโจครับอาจารย์ชุบเข้าล่ะมั่นยินอาจารย์ชุบเข้าอโจครับครับเชิญนะครับครับครับพี่อคุเค้ารู้ยะท่านน่ะบาติสาครับอโจขันธ์ครับครับครับเลยอ้าวพี่เนาะครับดีอโจขันธ์น่ะอโลโลยะน่ะครับพันธุ์ชินนี่จ้ะครับ ตะโกษินนี่จ้ะบ่ครับเนี่ยพระยานี่จ้ะบ่ครับเนี่ยอ้ายอาจารย์ลุกขึ้นได้ด้วยอโจยะเตชานะเราเตชานะเราเอี้ยจิเตยามเยคุยะฉิท่าเนี่ยอโจขันธ์บาขันธ์อโจขันธ์กูจิบาโอนาติปาวะปาวะครับสาวนี่ทุกข์ริยอปาวะครับดีอโจขันธ์จิบ่รู้จ้องยะอาจารย์ลุกขึ้น เอออาจารย์ลูกเคยลงไปอ่ะลูกเคยครับเตชาเนาะเตชาครับครับพี่อาจารย์หมู่เจ้าอโจหมู่เจ้าอาจารย์ครับหึอาจารย์ครับครับพี่ทุกข์เมียรู้โอนาดิใช่มั้ยใช่ครับโอจีนหมู่อโลชิดล่ะอโลชิดครับครับพี่มาโอจีนโอจองมันลงมา มาโอ้อ่ะมาโอ้ลงมาเจ้าหน้าเราเจ้าหน้าเราแกเราจะรู้ว่าโอ้มาเราจောက်ดิโอ้จองจောက်มามามาครับหึด้วยยถาบอกมายถาสีจောက်โกยควายเดียวยีเลยเดียวกันล่ะดีมีเลยเทยเนี่ยยถาบอกยกดอกโกยควายอ่ะตรุเนียไม่ชาไหนดูดีมีด้วยอัญเนียชา เนี่ยไทงงบ่ซั่วซุคงเด็ดတော့တော့နောက်ကဖဏတ်ချုပ်ပြရတယ်ဘွားကြီးอ่ะခါလဲကိုင်းနေနော်ကျွန်တော်ကလည်းတုံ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 လက်ကလည်းတုံတုံတုံအော်ဒုက္ခပဲကြည့်သူကတော့မုန်းတာအူတော်မုန်းပါပဲဒါပေမဲ့ဒီမြေးလေးချစ်တဲ့တဏှာနဲ့သူတော့ကလည်းတကောက်ကလိုက်မလို့ဘူးလားလောက်တော့အဲ့ဒီသူလုံးနေတာအအိုလောကြောင်းလားအိုကြောင်းလို့တဏှာပစ္စည်းอ่ะ เอ้ยๆตนาพิเศษอ่ะยันๆๆถึงพาเราเลยตนาพิเศษอ่ะงาเมียเลยฉิดตาตนาเนาะเมียเลยซ้อละน่ะก็ตนาพิเศษอ่ะงาเมียเลยฉิดตาตนาเนาะเมียเลยซ้อละน่ะก็ตนาพิเศษอ่ะงาเมียเลยฉิดตาตนาเนาะเมียเลยซ้อละน่ะก็ตนาพิเศษอ่ะงาเมียเลยฉิดตาตนาเนาะเมียเลยซ้อละน่ะก็ตนาพิเศษอ่ะงาเมียเลยฉิดตาตนาเนาะเมียเลยซ้อละน่ะก็ตนาพิเศษอ่ะงาเมียเลยฉิดตาตนาเนาะเมียเลยซ้อละน่ะก็ตนาพิเศษอ่ะงาเมียเลยฉิดตาตนาเนาะเ
โอนาเตโอเจ้ามาล่ะโอนาเตผิดเจ้าของเจ้าโอนาเตโอเจ้าของเจ้าเดี๋ยวมาอาจารย์ผิดยินอาจารย์ชุบดอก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 
Siena. บ่ลงบ่เปล่าดาบ่ลงบ่เปล่าดาเออบ่ลงบ่จี้จี้ยังไม่อยากอูจุตุโลอ้าดามาบ่วะเนี่ยจุตุก็มาบีอ้าเลยตะเทรีสุดแล้วจี้จี้ยะเนาะอูก็เหมือนเราจะมาดิเบ้บ่ลงบ่จี้ได้นี่พี่ล้อเนี่ยเลิกไก่เนี่ยเนาะดูตะเทใต้บีไล่มาลั่นเลยจี้มาอ้าเลยอ้านี่เนี่ยไอ้เนี่ยลั่นหนองโนเลยแมนเชสเตอร์ป่วยชื่อในนี่สุดเนาะยันน่ะเช่นเราจี้ท่าออกแล้วโกฮ่ามาพี่จ๋าลงมาสุดแล้วแมนเชสเตอร์โกตื้นน่ะก็มาบีเอ
Breathing exercise. Say Jinka Uzo Atoma, Kalima Kanago, Tariwuria Akon Lame, Lansan Lame, Twili Lebabu Man Lame, Erijama, a light thing a lee. When Shumandi, Tomandi, Dali Lopi, Kami Yogi. Good time, oh, good digo. When it's ready, shoe in it, not on my own. Naga was in Bureau and Natal. Sika, when he 20, shoe right thee, tote right thee on Josa. No one there, I'm a tote pool there, Bobo Nigado. This is a nominee dream. Now that shoe dine thee, I may. Shoe tote like dine thee, I may. Data need ding, Ato. Ato put a legend, she do gather. Now the Yagaline, shoe that tote that the tea dine thee on Josa. ก็ได้อลุษเอากุตุรกองรู้เยตันโกเนเนเปียวมีตมะดีเนยะตอกุตุรกองรู้ดิกุขันนากูกูก้องสว่าถิ่งถิ่งปี้ดอถ้าว่าเผ่กุยไทนี่ปี้ละฉีโลกูต้วยซีเยเม็ดหลอนชาอายุเนกินเสยอองจูซาซ่องถิ่ง Control your body and mind. Joku, take Siku, let Nadi Yama put your beetle. But Pian, do it out, take that. Kuzing and the other than a good be. Pianbang and the mother of Thandi, Moya. สิ่งมันเปลี่ยนไปเนี่ยเวลาเราเรียนมาไงเราจะเรียนอะไรนั่นของนั้นเปลี่ยนเราสิ่งคนเราเทิดได้ยุคคนเราเทิดได้เห็นอะไรตีละตีขาพระพุทธเจ้าตีละตีขาเก่งกว่าเดิมแต่เนี่ยเนี่ยตีละดีไม่ย้ายอีสุขมาได้พระพุทธเจ้าเราเทิดได้ไม่ย้ายสุขมาได้ พระเนี่ยยกเนี่ยตรงนี้ก็เราก็โดว่ารูปขามูลก็โดว่านิติจิตติเป็นลิงก์อาบุสิโดอุสุกายะมหาตติปทานะตบปาลีโดจิมยาเชิงกุลมยาจิโกระเดี๋ยวอาจจะโดว่าปุกุลีถ้าเราโยธาเนี่ยโยเรนได้โยธาตีละตาธนาตุโรบังตานะเก่งเนี่ยบีตีละสิกขาตีละตานอกที่สองที่เนี่ยเดียว กูกูเลยก้องสูตรดีเดียวจะเอาไปสู่เราก้องเนี่ยลูกผมอยากได้ลูกตั้งสินเนี่ยลูกยิ่งกี่เนี่ยลูกตีปีลูกอัดถุงดีเนี่ยลูกสองทิ้งยันดราม่าดีตัวเราวันเนี่ยมาเก่งตีละดราม่าเก่งตัวเราแบบขนาดใหญ่ดราม่าสีดีเจนี่ขนาดยิ่งกูดราม่าสีดีพี่ของลูกแต่เจ้าอะคุ ยินดีสวัสดีนี่จ้ะมาลงนี่ละเลสุเดตีละสิกขาตีละตาธนาตีละธรรมะเก่งเอาลงนี่ฮะมาแต่เจ้ากูจะบอกกูตีมาอยู่แล้วเราจะธรรมะสิทธิ์ที่ไทยนี่วิขณะจิมาตาธนาเก่งนี่วิสิกขานี่เก่ง เราตมารีสิกุตายตมีสิวายตมุยอายุนิอโกลุเลียวชูบีโอพอเรเดียวุนานะโจซาบีโอปะเปียนเลยเอาอาทุกเนจานะเอระตมารีติกขาตมารีจิมโวสิกุปะเปียนเลยเอา
matui wi pao mangai mi pao thain thain nyin tamadi taikha kho re di tamadi ko le bhaya ga tamadain bhikkhave bhaveda bhikkhave nga yi chin ta da pi mya lo tamadain tamadi sait di ji chin ko bhaveda kwa mya ya bhaya a song ma dai tatu wi matui chu sa ni ja la phit de twe tamadi ta sa na to lo hong lo kwa ne ma ke ni di Tamari Dekha, Tamari Tadana, Tamari Dhamma, Trolu Dhanama, Tamari Sivet, Sikti Chichin, Deyami, King. Sikhu Ayam Dhamma, Sikhu Dhamma, Kyanwin Jin, King Aung. Atungi Dekha, Tamari Deyami, Wanyan, King. Dito Dekha Naya, Tadana Naya, Dhamma Naya, King Wanyi, Trolu Dhanama. ดาเรล่ะหมดไปครับอกุอเซ็งก็15นาทีเตียไถ่เอาอารมณ์โดสอไล่ไต่ต้นไต่ต้นไล่ดาเนี่ยอารมณ์บดุมากั้นกั่วแม่ดูไม่ใช่ชื่นแจ่มสิยานุ่มจิอกงลงเฉ็ดๆเต็มเลยคุยไล่จ้ะเลกลิ้นน่ะเป็ดเฉ็ดไล่จ้ะเนี่ยหลวาลิไปไล่จ้ะไถ่ไล่จ้ะบาโลจะเราญีๆญึกๆแต่ๆจั่วๆเลิกจ้ะเลยไปเลยเปียอโถฉิอลุ ก้องเนี่ยอลุบาล่ะมะก้องหมู่ผู้เผยควาได้อลุบาล่ะหลุอกองสู้ปัญจติเนี่ยเปลี่ยนหรี่เตียอุทุจินอลุภาวนาอลุมาตาเลยฉันตาอสิกมันก็ปี้ไหนมาบาล่ะหลุอจองอชูผู้วิภันปัญจไหนเนี่ยเปลี่ยนเตียอุทุจินอลุภาวนาหลุชุบมาปวงเนี่ยอลุมาตา ในบัญชาน่ะอสิกกูปี้ไหนเองอมามากูตะเกปัญชาตัดเดปัญญาฤตรองค์โลตานังเกณฑ์นี่ลุตะญีตะญุเทสิกปาลัพพาอาจุจาแล้วเจ้าตรองค์โลตานังปัญญาไตขะเวเกณฑ์ปัญญาตานนาเลเกณฑ์ปัญญาสู่ฤธรรมะกลิอกองสู่ อาจารย์อยู่อมามาวิบันตัดเดธรรมะกลิเนี่ยเก่งอยู่ถ้าเจ้าไตขะ3อย่างเก่งกว่านี้เนี่ยขันธ์นะครับตรองค์เตียไทยนี่ก็ป้อนี่ป้อนะเนี่ยงามนี่ลุ7เนี่ย7เนี่ยลุ9เนี่ย9เนี่ยลุตะนี้ณเจียณเจียลุ3เจียณ3เจียลุสังฆาเนี่ย ติขา3อย่างเก่งกว่านี้แหละขันธ์ตาธนา3อย่างเก่งกว่านี้แหละขันธ์ตีละตาธนาตมาริตาธนาปัญญาตาธนาตาธนานี่เก่งตรงกันดุขานาลีอ่ะขันธ์นี้เตียไถ่น่ะเทมะติไถ่ติขา3อย่างตาธนา3อย่างตีละธรรมตมาริธรรมปัญญาธรรมธรรมนี่เก่งนี่แหละขันธ์ธรรมสิทธิไถ่ ลุนะอุไขปุจจองได้แต่ขันธ์ว่าปีละนี้ก็ตมะนี้นี้ก็ปัญญานี้ก็สุขแล้วอย่างพวกเราจะจําไม่ตัดจําไม่นี่เนี่ยนักก้องนักเนี่ยอารมณ์ทีนี้จุจุเมื่อก็เตียนไถ่นี่เนี่ยปกปู่นี่นะไว้ปารุคอมสั่งจ้ะพอรู้ด้วยสิทธิเต็มนี่จ้ะเอตาธนาปุจจ์นี่จ้ะตะเก็ดสิทธิ์มันเนี่ยตาธนาปุจจ์ปกปู่นี่ ทีละไตรคตมะริไตรคปัญญาไตรคไตรคเนี่ยยึดจิตนี้ได้ไตรคเนี่ยปี้สงเนี่ยปกโกธีบาล่ะดีแล้วก็นั่นแหละอ่าตัวตาลุขสอบชอบถ้าอย่างตัวเราก็เปลี่ยนสิเตตะเป็นก็ตะตองท่านไหนเนี่ยเตียวก็มาตะตองโพจีญญญจีเนี่ยสวยอมตะยาก็สอบดูติสสาเตยาก็ไล่ไก่ทาดูเตยาก็สิโลกเอเจนต์ ခုအားလုံးတော်တော်လို့သစ္စာကိုဆောင်ဓမ္မကိုမြတ်လို့ဓမ္မဓမ္မဘုရားပြီးလေးစားစွာအထုတ်နေကြတဲ့အတွက်ဘုရောကောင်းလို့ခန္ဓာသည်တာဝိညာဉ်ခန္ဓာမဟုတ်တော့ဘူးသိခာ၃ရက်ကိန်းဝတ်နေတဲ့ခန္ဓာသာသနာ၃ရက်တည်တတ်နေတဲ့ခန္ဓာဓမ္မစီတိထိုက်သောခန္ဓာပိုင်ရှင်နေဆိုတာပြီးပြီးတော့
amia son pie a chusa ya amia son pie a son plata a ti ya me lo voy a ตรีตาวะตรีละมะโลปาจีนิอาจารย์เนี่ยเชิญด้วยมาเตยชาบาบิเตยชาได้คําว่าเตยชาเนี่ยสิ่งนี้ก็นั้นเตยชาไล่กันยกเตยยกนั้นตะคู่ก็ญาณตะคู่เนี่ยสิ่งเปลี่ยนไปแล้วเตยชาไปไหนมาบิอาลุเตยชาไปไหนมาบิอาลุเตยชาไปไหนมาบิ ယောဂီများအားလုံးဘုရားချပိနောက်တိတိတို့ဖြည့်ကျင့်စီမှုခွင့်ကြတဲ့ဒါနသီလဘာဝနာကောင်းမှုကုသိုလ်အတိတိကိုအာယုံပြုပြီးတော့30ဘုံမှာကျင့်နေကြကုန်သောသုခိတံဒုက္ခိတံသတ္တဝါပေါင်းတို့အားချမ်းသာစေခြင်းငြိမ်းချမ်းရေးကိုရှေ့ရှုရေမေတ္တာဘာဝနာပွားများကြပါဖြစ်ပါလေအားလုံးလို့ဆိုကြတဲ့သတ္တဝါမေတ္တာပို့ဖို့မေတ္တာစေတိဖြည့်ကျင့်ပြီးသတ္တဝါများအင်းငြိမ်းချမ်းသာစေခြင်းမေတ္တာပွားများကြပါစို့ A chin de jin, a chin jin, kin shin ja wa zi.
bhaji le palu ji achin ji kishin ja bhaji achin bhi ji achin ji kishin ja bhaji siyelu ji achin ji kishin ja bhaji tadwa khati hiyaki kishin ja bhaji tadwa khati hiyaki ဘေတံလောက်ပြီတဲ့နောက်ဆင်းရဲဒုက္ခမျိုးစုံဖုံဖုံနဲ့ကြုံတွေ့နေရသောကတ်သုံးပါးဘေးသူဆက်ရောက်နေသောကမ္ဘာသူကမ္ဘာသားလူအများတို့အားဘေးဒုက္ခအန္တရာယ်အသွေးသွေးမှာကင်းဝေးလွတ်မြောက်ပါစေခြင်းအလို့ကအကောင်းဆုံးသောလက်နက်သည်တစ္ဆာလက်နက်ဖြစ်ပါသည်ဆင်းရဲဒုက္ခကကင်းနိုင်တဲ့တရားသည်တစ္ဆာတရားဖြစ်ပါသည်ဒါကြောင့် ကရုဏာရှိရှိကတ်သုံးပါးမှာကျော်လွှမ်းနိုင်ကြပါစေခြင်းအလို့ကတစ္ဆာပြုကြပါစို့အဲ့တော့အားလုံးတပြိုင်တည်းဆိုလို့ရပါဘုရားနာနိုင်မလားရပါပါဘုရားညနိုင်အဲ့ဒီတစ္ဆာပြုဦးစင်းတဲ့ဒုတပြိုင်တည်းဆိုရရအောင်ဘဝတောတံသစီဘုရားတေနောလောကံတကူဝိယု ဒီတစ္ဆာပြုသည်တာမန်တစ္ဆာပြုဘောပါဘုရားရှင်ကိုရောင်ကြီးပွင့်ထွန်းတဲ့ကာလကာလဘေကုတ္တရီမင်းကြီးတို့ဘုရားဖို့အလံအမတန်ရည်စည်းတဲ့မြစ်ကိုကြော်ဖို့ခက်ခဲနေခြင်းတစ္ဆာပြုခဲ့တယ်ဘုရားတရားတန်တာပေါ်မှာတိုင်တည်တဲ့တစ္ဆာပြုဖြစ်ပါတယ်ဒီထက်အစွမ်းထက်တဲ့တစ္ဆာမျိုးရှိပါဘူးဒါကြောင့်လောကကိုကယ်တင်ခြင်းနဲ့ဆိုရင်ကရုဏာတရားရှိထားပြီးတော့
ရှင်ရတုကလုံးမြောက်ပါစေလို့ရှေ့ရှုပြီးတော့အဲ့ဒီအရာကိုကရုဏာရှေ့ရှုတစ္ဆာပြုကြီးဆင်းရဲဒုက္ခကလုံးမြောက်နိုင်ပါလေယုံကြည်စွာအားထုတ်ပေးကြပါနော်ပါပါဘုရားကဲကောင်းပြီခဲ့တော့တရားဝင်ပြုခဲ့သမျှကိုရေစဲချအမြတမ်းပြုဝေကြနော်ပါပါဘုရားကဲအားလုံးရေစဲချတော့မယ်ဆိုတော့တစ်ချက်မိပါမယ်။ တော်တော်ကောင်းတို့မှာပြုထားတဲ့ဒါနကုသိုလ်ရှိသလားရှိပါဗျာဒါနဆိုတာကရံပလောက်ပြုတယ်ဆိုတာအဓိကမဟုတ်ဘူးနော်အခုတရားဝဲနေ့ရက်၃ရက်ပေါ့လေတို့ပြုံမှာ၃ရက်ကျင်းပါတယ်အဲ့ဒီကျင်းပါတဲ့၃ရက်တွေ့ပါတရားတော်ကိုနာကြားခြင်းတရားကိုပွားများခြင်းတရားကိုအားထုတ်ခြင်းဆိုတာအဲ့ဒါဓမ္မဒါနကုသိုလ်တွေဖြစ်ပါတယ်ဘုသူမင်္ဂလာဘလောက်ပဲနာမည်ကြီးတယ်ပြောတရားနာပေးတာမရှိရင်ဘယ်လိုမှမဟ
ตะเนยตะเนยปะจาเมอะละกาปะจาเมอะละกายะเรตะเนยเยรุตะเนยยะมาเมอะละกายะมาเมอะละกายะมีตะเนยยะมีตะเนยยิชิเมอะละกายะมีตะเนยตองซะตะบงไนตองซะตะบงไนเจลีเจสะเจลีเจสะยีลวะจะกงโตยีลวะจะกงโตวินียะวินียะทุกขิตาทุกขิตาทุกขิตาตัตวะบ้องโตอะ อเมยกุโลอเมยเปวีงะบากุอิเปวีงะบากุอิโททุตัตตวะบ้องโตติโททุตัตตวะบ้องโตติพะยะตะบิโททุนิพะยะตะบิโททุนิก้องหมู่อโพโกก้องหมู่อโพโกทัตตุทัตเมยทัตตุทัตเมยอเมยยะจะยุยอเมยยะจะยุยโกสิกนะพะยาโกสิกนะพะยาจัมมาจัมมาชันตาสวานิชันตาสวานิติสสาญะอะลิน ကျုပ်ပြုတ်ရောက်ခိုင်းเนาะသူကျုပ်ပြုတ်မှာတရင်သုံးကိုသူတော်ကောင်းတို့ပေါ်၌ကာယကံဝစီကံမနောကံအပြည့်အမြဲကျူးလွန်ပြီးတာရှိခဲ့တယ်တော့၎င်းအနမတ္တကတန်တရာမှာဒီနေ့တောင်ပြုတ်အပ်ခဲ့တော့ကာယကံဝစီကံမနောကံအမှားမြတ်တို့အားလုံးသိခံခွင့်လို့ပေးကြပါရဲ့အလို့ညွတ်တောင်းပါပါလေအာရု ကဲသူတော်ကောင်းတို့မှာလည်းဥစဉ်တို့ပေါ်၌ကာယကံဝစီကံမနောကံပြည့်မြတ်ရှိခဲ့ရင်အနာမတ္တကသံသနာမှာယနေ့တိုင်အောင်ပြုမပြောမဆိုမအလုံးအတွက်အကျွဲ့မဲ့ဒီတရားကနေသီးခံခွင့်လို့ပါကြောင်းသင်ဖို့ရှိပါလေ။အာရုဒါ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 
ဒီမမိတ်ဆွေပေါင်းလို့ခင်ဗျာအဲအတူကလူချင်းတဲ့သူများရှိလို့ရှိရင်တော့ဒီမှာဒီကံပေါင်းတက်ပေးပါမယ်